วายความเคารพ หลวงป้อท่านพระครูสาธุกิจจานันท์ หลวงป้อเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อย ตี้เคารพและนับถือเป๋นอย่างยิ่ง และขอแสดงความนับถือมายังท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ ตี้นับถืออย่างยิ่ง ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย มาแล้วเสียงก๊อง เสียงก๋อง เสียงมองต๋ามเข้า เสียงตุ๊เจ้าเตศน์ธรรมมาแล้ว ศรัทธาญาติโยมตังหลาย มาวันนี้ตรงกับวันตี้ 27 เดือนกรกฎาคม พ.ศ. 2568 ตรงกับเดือน 11 ขึ้น 2 ค่ำ พร่ำว่าเป๋นเจ๊าของวันอาทิตย์ ศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพก็จะจักจวนศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย เข้าไปไหว้พระพุทธเจ้าเสียก่อน เข้าไปไหว้พระธรรมเจ้าเสียก่อน เข้าไปไหว้พระสังฆเจ้าเสียก่อน เปื้อเป๋นมงคลตี้หลับตี้นอนของหมู่เฮาต้านตังหลาย รายก๋านตี้จบไปนั้นคือรายก๋านของสามเณรอารักษ์ ได้จบไป อาตมาภาพก็ได้มาต่อจากสามเณรอารักษ์วัดสันเหมืองต่อไป อนุโมทนากับศรัทธาญาติโยม บุญเรือง ชัยเงิน โยมพิสมัย ศรีเทพธำรง ฟังอยู่ตี้ลำปาง ญาติโยมตังหลาย เอา ลุกได้แล้วเนาะ หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า คนใดหลับลุกขวาย จั้งปาหื้อลูกหื้อเต้านั้นเป๋นขี้ข้าเน่อ ศรัทธาญาติโยม ต๋อนเจ๊านี้ก็เจิญจวนศรัทธาญาติโยมเฮาเนาะ ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อนเน่อ แล้วก้อยมาอู้มาจ๋ากั๋นเป๋นลำดับต่อไป เอา กราบหมอน กราบหนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะ ธนะสัมปันโน สุขโต โลกวิทู อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อาหุนอุสุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกรณีโย อนุตตรัง จะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปับเปตังปืน ตานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ตี้ปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบปราบไปจุกแห่งแก่งแก่งแรงแรง ปราบหมู่มาร ผีสังไปเปรต ทุกตะเวท นางธรณี อัศจรรย์ เสือเหมือนปัน อยู่กว้างน้ำนาตี กว้างต่อกว้าง แตกตี้ฟอง นาหนองนาหนอ เป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสัตตัน พระพุทธังเลย จุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดปุคคาแต๊ดีดี แม่ธรณีออกมารีดมวยผม อยู่ข้างธาตุจังไร ขาดขงาดสับพ้นดินพ้นน้ำนาที ลงพระไปก็อับตับเต้า พญามารเอาอาปุนกัว กับยกมือตุ้นหัวใส่เกล้าผู้ขานี้ จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้า ก็ได้เก้าจั้น ตั้งไว้ตังหลัง ก็ได้เก้าจั้น ตั้งแต่หัวเถิงตี๋น ก็ได้เก้าจั้น ตั้งแต่ตี๋นเถิงหัว ก็ได้เก้าจั้น เส้นว่าลูกปืนจักมาเสมอเหมือนฝน เส้นอาก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณีผู้อยู่เหนือน้ำ อยู่ก้ามแผ่นดิน กันว่าผู้ข้านี้ละเนิกเกิดเถิง เถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาฮักษากำนาและกำลังยังต๋นตั๋วแห่งต้านผู้ฟังในรายก๋านมรดกธรรมวันอาทิตย์ จุผู้จุคน และจุ่งมาฮักษายังเจ้าของสถานี กู้สถานีและต๋นตั๋วแห่งข้าพเจ้าในวันนี้ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ภิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอม ติสสะ มังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะติกั๋นใจ๋ กู้เตียนหนีปรับเมืองผี มาจุดาว บ่ฮู้เข็นจิตเปล่า ปรับกิ๋นมา 101 ภาษา กูก็ปรับได้ ไต่ตื่นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวผีต๋าย ปายลิ้นกูก็เป๋นดาบเตียนกา ปรับไต้ฟ้ากูเตี้ยงบ่กั๋วสาง โอมสหปัตโตมังสวาหาย โอมเปชจรำแผ่นดินดำไหววาวาด สายต๋าผีขาดกับหนีละคนดี ตู่ไว้ตี้นี้คือต้านผู้ฟัง จุผู้จุคนและเจ้าของสถานี กู้สถานี อย่าเอาตวยหมู่ต้านตังผีมารและผีเกณฑ์ ผียักษ์ผีเยน อย่าได้มาก๋าย ผียากไร้จุ่งหนีปันตังกุมภัณฑ์ อันยากไร้อันต้องเตียวพ่าย หื้อหนีไปออกจากตี้อยู่ตี้อาศัยของต้านตังหลายสหาย สาธุ สาธุ ดูกรา อันว่าภัยยะ อันว่าภัยอันตรายตังหลายต่างๆ นานา มีเป๋นต้นว่าภัยไฟไหม้ก็ดี ภัยอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทองจากภัยอันตรายตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้า ตั้งแต่นี้จักถอดจักถอนไปแล้ว ขอหื้อเจ้ามูลศรัทธาต้านตังหลาย อันหมายมีต้านผู้ฟังรายก๋านมรดกธรรมวันอาทิตย์ และเจ้าของสถานี กู้สถานี ผู้เป๋นเจ้าหอ ผู้เป๋นเจ้าเฮือน เจ้าบ้าน เจ้าจอง พร้อมด้วยญาติกา ลูกหลานเหลนเต๋นเต้า จุคนคน หื้ออยู่สุขสบาย จุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังและเจ้าของสถานี กู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้า จุคนคน หื้อต้านตังหลายจุ่งมีอายุมั่นยืนยาว ควรยืน หื้อต้านตังหลายจุ่งมีโจคมีลาภ มั่งมีตุ้นเต้านั้นจุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ต่อไปเจิญอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังนั้น ได้แผ่เมตตาหื้อตั๋วเก่าเนาะ เพื่อหื้อความสุขความเจริญ หื้ออยู่กับเนื้อกับตั๋ว อยู่ในครอบครัวเฮา อะหังสุขิโตโหมิ ขอหื้อข้าพเจ้ามีความสุข อะหังนิททุกโขโหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหังอะเวโรโหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหังอัพยาปัชโฌโหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะหังอะนีโฆโหมิ ขอหื้อข้าพเจ้าปราศจากความตุ๊กข์กายและตุ๊กข์ใจ๋ สุขีอัตตานังปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนหื้อรอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพสัตตา อันว่าสัตว์ทั้งหลาย ตี้เป๋นเพื่อนทุกข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นทั้งหมดทั้งสิ้น อะเวราโหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพพยาปัจจา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความเบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความกระแทะทุกข์ใจ๋เลย สุขีอัตตานัง ปะฏิหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด ต้านตังหลายตี้ต้องทุกข์ ขอให้ป๊นจากตุ๊กข์ ต้านตังหลายตี้ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ ชะราธัมโมหิ ชะรัง อะนะตีโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปไม่ได้ พยาธิธัมโมหิ พยาธิง อะนะตีโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปไม่ได้ มะระณะธัมโมหิ มะระณัง อะนะตีโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงป๊นความต๋ายไปไม่ได้ สัพเพหิ ปิเยหิ มะนาเปหิ นานาภาโว วินาภาโว เราจักเป๋นต่างๆ คือจะต้องพลัดพรากจากของรักของเจริญใจ๋ทั้งสิ้นไป กัมมัสสะโกมหิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปะฏิสารโณ เรามีกรรมเป๋นของของตน มีกรรมเป๋นผู้ให้ผล มีกรรมเป๋นแดนเกิด มีกรรมเป๋นผู้ติดต๋าม มีกรรมเป๋นตี้พึ่งอาศัย ยังกัมมังกะติสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภะวิสสามิ เราทำกรรมใดไว้ จะเป๋นบุญหรือว่าเป๋นบาป เราจะเป๋นทายาท คือจะต้องได้รับผลของกรรมนั้นไป สาธุ จบ ศรัทธาญาติโยมตังหลาย อาตมาภาพก็ได้นำอี่ป้ออี่แม่นั้นไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และบารมี 30 ทัศของครูบาเจ้าศรีวิชัย ตลอดเถิงคาถาต่างๆ นานา และแผ่เมตต๋าหื้อกับศรัทธาญาติโยม แผ่เมตต๋าหื้อตั๋วเก่า แผ่เมตต๋าหื้อกับสรรพสัตว์ตังหลาย เจ้ากรรมนายเวร ตลอดเถิงได้แผ่เมตต๋าพิจารณาร่างก๋ายของเฮา หื้อมันเป๋นสุข เป๋นสุขตลอดไป ศรัทธาญาติโยม มาวันนี้ศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ญาติโยมต้านผู้ฟังทุกท่าน ชีวิตของคนเฮานั้นศรัทธาญาติโยม เกิดมาแล้วจะต้องพบปะในสิ่งตี้เปิงใจ๋ก็ดี บ่เปิงใจ๋ก็ดี วันๆ นึ่งศรัทธาญาติโยม แล้วแต่ต้นทุนบุญกุศลตี้เฮาทำไว้ศรัทธาญาติโยม บุญกุศลตี้เฮาทำไว้นั้นศรัทธาญาติโยม มันบ่หนีไปตี้ไหนศรัทธาญาติโยม มันก็จะติดต๋ามตั๋วเฮาไปเหมือนเงาต๋ามตั๋วเฮาไปศรัทธาญาติโยม เนี่ยอาตมาภาพ ชีวิตของคนเฮานั้นมันสั้น และชีวิตของคนเฮานั้นจะได้พบปะสิ่งตี้เฮาได้ประสบ ได้เจอ ได้หัน ได้ฮู้ อยู่ทุกวันนี้ศรัทธาญาติโยม เฮาเข้าพรรษามาศรัทธาญาติโยม บ่าเดี่ยวได้ศีลถ้วนสามละ จากเดือน 10 เป๋น บ่าเดี่ยวเป๋นเดือน 11 แหมละศรัทธาญาติโยม เฮาก็ได้ฮู้ เฮาก็ได้หัน ช่วงนี้เป๋นช่วงตี้เฮาจะสร้างบุญญาบารมีกับเนื้อกับตั๋วเฮา คนเฮานั้นบ่มีใผตี้จะแบ่งเวลาหื้อนักกว่ากั๋น คนทุกคนเปิ้นแบ่งเวลาหื้อ 24 จั่วโมงเหมือนกั๋น ศรัทธาญาติโยม แล้วเฮาจะป่อยเวลานั้นไปในทิศทางใด อาตมาภาพขออนุโมทนากับต้านผู้ฟัง ต้านผู้ฟังตังหลายตี้ติดต๋ามต๋ามตวยกับอาตมาภาพ อนุโมทนากับโยมแวสายพันน้อย ตี้อยู่บนดอยปุย ไขเพชร ไขพลอย ไขผ้า ไขครัว สะปะสะปัน แม่ชวนพิษ แล้วก็ท่านตะวันชัย กิแร เจ๊หมุ่ย แม่แก๊ดน้อย สมพร รัตนัง แม่เสารัก แม่สีทรเขา ป้อสนั่น แม่แจ่มจันทร์ บ้านส้มป่อย แม่อุ๊ยอินเขานี่ แม่อุ๊ยอินสะเมิง แม่ติ๋ม แม่วาง แม่สุทัศน์ แม่วาง แม่แดง แม่วาง แม่สายดอยเต่าเขา ศรัทธาญาติโยมตี้ติดต๋าม ต๋ามตวยอาตมาภาพ แม่ศรีวิไลดอยสะเก็ดก็ดี หลายคน ศรัทธาญาติโยม อยู่ตี้ก๋างเมืองเจียงใหม่ก็นักหนาปาป้านตี้ติดต๋ามรายก๋านของอาตมาภาพ อาตมาภาพดีใจ๋ ศรัทธาญาติโยม ตี้ได้มีผู้ฟังติดต๋าม ต๋ามตวยของเฮา ติดต๋ามอาตมาภาพได้ดูได้ชม ได้ว่าอาตมาภาพนั้นได้มาจัดแล้วเป๋นสาระประโยชน์ เป๋นกู้เป๋นกิมกับอี่ป้ออี่แม่ อาตมาภาพก็ดีใจ๋และ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยม ตี้อาตมาภาพว่าตี้เฮาปากั๋นสวดมนต์เนี่ย ศรัทธาญาติโยม ตี้ก่อนอาตมาภาพจะเอาธรรมมาเตสน์เตสนาเนี่ย อาตมาภาพก็ปาอี่ป้ออี่แม่นะสวดมนต์เปื้อเป๋นพลังอย่างนึ่ง ศรัทธาญาติโยม ก๋านสวดมนต์เป๋นก๋านพลังอำนาจตี้เกิดจากก๋านสวดมนต์นั้นๆ นอกจากทำหื้อจิตใจ๋เฮาสงบเยือกเย็นแล้ว พลังแห่งศรัทธาในก๋านสวดมนต์นั้น สามารถเยียวยารักษาความเจ็บปวด เจ็บป่วยทางก๋ายได้ ศรัทธาญาติโยม และทางใจ๋ได้อย่างน่าอัศจรรย์ อาตมาภาพก็ยังมีตั๋วอย่างหื้อศรัทธาญาติโยมว่า เอ๊ะ เฮาทำสวดมนต์แล้วทำหื้อจิตใจ๋เฮาสงบเยือกเย็นแล้ว แห่งพลังศรัทธาก๋านสวดมนต์สามารถเยียวยารักษาความเจ็บป่วยทางก๋ายได้ ทางใจ๋ได้อย่างน่าอัศจรรย์ อาตมาภาพก็หยิบยกเอาดังในสมัยพุทธกาล ศรัทธาญาติโยม ก็หมายมีท่านมหากัสสปะและพระโมคคัลลานะอาพาธหนัก พุทธเจ้าเฮาก็เสด็จได้ไปเยี่ยมและเจริญมนต์หื้อฟัง จ๋นท่านทั้งสองนั้นน่ะ หายจากอาพาธ หายจากก๋านป่วยในบัดนั้น แม้แต่คราวตี้พุทธองค์เฮาทรงประชวร ต้านตังหลาย ทรงฮับสั่งหื้อพระจุนทะสวดโพชฌังคปริตร หรือว่าโพชฌังโคเนี่ย ศรัทธาญาติโยม จ๋นอาก๋านประชวรของต้านนั้นได้หายไป ศรัทธาญาติโยม จะเห็นได้ว่าพลังพุทธมนต์นั้นมีอานุภาพอันยิ่งใหญ่ เพราะว่าพุทธมนต์ทุกบทล้วนมีอานุภาพในก๋านขจัดทุกข์โศกโรคภัยและอันตรายทั้งหลายทั้งปวง บ่หื้ออะหยังมาก้ำก่ายได้ ขอเพียงผู้ตี้มานั่งสวด ขอเพียงผู้ตี้มานั่งฟังในก๋านสวดนั้น มีความตั้งใจ๋ เมื่อจิตใจ๋นิ่งสงบแล้ว ย่อมทำหื้อเกิดเป๋นพลังทางจิตทางใจ๋ได้ จิตตี้มีพลังนั้นจะค่อยต่อต้านป้องกั๋นอันตรายได้ ต้านตังหลาย นอกจากนั้นเป๋นก๋านขออำนาจของพระพุทธเจ้าเป๋นก๋ำแพงคุ้มครองเจ็ดจั๊น แต่ว่าพระอาณาหรือว่าพลังอำนาจของพระพุทธเจ้าจะคุ้มครองรักษาผู้ตี้สวดภาวนานั้นหรือไม่นั้น ขึ้นอยู่กับศรัทธาความเจื้อในปัญญาก๋านตรัสรู้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้สั่งสอนหื้อว่า หื้อเฮาคิดดี อู้ดี ทำดี เมื่อเฮาตั้งใจ๋อยู่ในความดี ชีวิตเฮาก็มีความสุขตลอดไป เปิ้นบอกว่าเฮาเนี่ย หื้อเฮาคิดดี ตื่นมา สอง หื้อเฮาอู้ดี สาม ทำดี และตั้งใจ๋อยู่ในความดี ชีวิตเฮานั้นจักมีความสุขตางก๋ายและตางใจ๋ ต้านตังหลาย สวดมนต์ด้วยศรัทธาจักมีความก้าวหน้าตลอดไป มีกำถามว่าทำไมคนบางคนถึง ถามว่าเพราะคนบางคนจึงมีชีวิตที่หดหู่ ไร้ชีวิตชีวา แต่สำหรับบางคนกลับมีชีวิตกระปรี้กระเปร่า เปรียบเหมือนพลังศรัทธา ศรัทธาญาติโยมตังหลาย เป๋นเพราะอะหยัง ต๋ามหลักศาสนาต้านบอกว่า เกิดจากพลังศรัทธา เพราะศรัทธาเป๋นดังพืช ดังนั้นจึงเป๋นหน้าตี้ของเฮาตี้จะสร้างพลังศรัทธาขึ้นมา ก๋านสวดมนต์ต่างๆ นั้นนอกจากเป๋นก๋านสรรเสริญพระคุณของพระพุทธเจ้า พระธรรม และพระสังฆเจ้าแล้ว เป๋นก๋านตั้งจิตอธิษฐาน เพื่อขอพลังอานุภาพจ้วยรักษาคุ้มครอง เมื่อเฮาสวดมนต์ด้วยความศรัทธาแล้ว ต้านตังหลาย ย่อมมีอานิสงส์อันยิ่งใหญ่ไพศาล เพราะว่าพุทธมนต์อันหมายถึงก๋ำลังสวดอันศักดิ์สิทธิ์ตี้พรรณนาคุณของพระพุทธเจ้า พระธรรม และพระสงฆ์ ย่อมทำหื้อมีฤทธิ์ ดังต้านได้กล่าวว่า สมบูรณ์พูนผล เจริญก้าวหน้า ได้รับก๋านคุ้มครองรักษาชีวิตเฮาคลาดแคล้วปลอดภัยจากอันตรายทั้งปวง กงนั้นก็คือไหมเกราะตี้พระพุทธเจ้าเฮาใจ๊ป้องกั๋นพระองค์ และทรงสั่งสอนหื้อจาวพุทธเฮาท่องบนต์ นั้นมิใช่อิทธิฤทธิปาฏิหาริย์ แต่เป๋นคุณงามความดี พลังแห่งความเชื่อมั่นในความดี จักเป๋นเกราะป้องกั๋นภัยในชีวิต แม้ยามตี้พุทธองค์เผชิญกับอันตราย หรือความเจ็บป่วย ก็ทรงระลึกถึงความดีตี้ผ่านมาตี้ต้านผ่านมา ต้านก็สามารถป๊นไปได้ ศรัทธาญาติโยมเนาะ เนี่ย ตี้เฮาได้สวดมนต์ตี้อี่ป้ออี่แม่สวดโดยอาตมาภาพ โยมพิกุล พระพรชัย ต้านพรชัยอยู่ปู๊น ชุมพร จังหวัดชุมพร ก๋านตี้เฮาสวดมนต์นั้น ศรัทธาญาติโยมตังหลาย เป๋นก๋านอัดฉีดแห่งพลังพุทธคุณ ธรรมคุณ สังฆคุณ เข้าสู่จิตใจ๋เพื่อหล่อเลี้ยง และเสริมจิตใจ๋หื้อเฮามีฤทธิ์ กำว่าฤทธิ์นี้ ในตี้นี้แปลว่าความสำเร็จ ใจ๋มีฤทธิ์ย่อมมีพลัง และเป๋นเครื่องมือวิเศษ อันตี้จะจ้วยหื้อเฮาประสบความสำเร็จในกิจก๋านน้อยใหญ่ ดังคนตี้สามารถเสกใจ๋หื้อมีฤทธิ์ได้ ย่อมเป๋นผู้ตี้มีอำนาจวาสนา กึ๊ดทำอะหยังก็พบแต่ความสำเร็จอยู่เสมอเสมอ ศรัทธาญาติโยมตังหลาย ก๋านสวดมนต์ไหว้พระเป๋นวิธีเบื้องต้นอย่างนึ่งในก๋านทำใจ๋หื้อมีฤทธิ์ ถ้าตั้งใจ๋ทำอย่างสม่ำเสมอแล้ว จะทำถูกวิธีก็จะประจักษ์เห็นผลกับตั๋วต้านเอง นอกจากจะเสกด้วยพลังแห่งพุทธมนต์แล้ว คนตี้เจริญก้าวหน้านั้นต้องเสกตั๋วเก่าหื้อตั้งอยู่ในคุณธรรม เช่น คนนั้นเป๋นคนมีศีล เช่น คนนั้นเป๋นคนมีเมตต๋าต่อสรรพสัตว์ตังหลาย บ่กึ๊ดเบียดเบียนทำร้ายซึ่งกั๋นและกั๋น หมั่นไหว้พระสวดมนต์ ย่อมทำหื้อเป๋นผู้มีองอาจ กล้าหาญ สง่าผ่าเผย คนตี้กึ๊ดอาฆาตกลับร้ายก๋ายเป๋นมิตร ปราศจากอันตรายทั้งปวง ศรัทธาญาติโยมตังหลาย เนี่ย มันเป๋นบุญเป๋นกุศลตี้อาตมาภาพนำเอาหื้ออี่ป้ออี่แม่ บางคนก็ โอ้ ก็ถามอาตมาภาพว่า เอ อี่แม่ก็สวดตึงวัน สวดตึงวันเนี่ย ไปวัดอี่แม่ก็นะโมพุทธายะ นะโมธัมมายะ ได้หมดเนี่ย แต่จิตใจ๋เฮาบ่ไปต๋าม ศรัทธาญาติโยม ว่าได้กำปาก แต่จิตใจ๋เฮาน่ะ ต้องว่าหื้อมันได้กำปาก จิตใจ๋เฮาจึงมีพลัง เพราะฉะนั้นคนตี้ตั้งใจ๋ทำเนี่ย ศรัทธาญาติโยม มันต้องได้แน่นอน แม่ศรีธรเปรมจิตมาแล้วเนี่ย โยมสมพรรัตนังก็ตื่นแล้ว ศรัทธาญาติโยม ไหว้แล้วก็จะเป๋นบุญเป๋นกุศลกับเฮา ศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ก่อนตี้อาตมาภาพจะได้น้อมนำพระธรรมเตสนามาเตสน์ในต๋อนเจ๊านี้ ศรัทธาญาติโยม อยู่กับอี่ป้ออี่แม่เนี่ยได้ 30 นาทีแล้วนะ ศรัทธาญาติโยม ได้ 30 กว่านาทีแล้ว อี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ได้ 30 กว่านาทีละ ศรัทธา เอาอาตมาเอาธรรมไปขว้างไปตางใด เซาะหาก่อน มันกลัวมันนัก ศรัทธาญาติโยมเนาะ ก็เพราะฉะนั้นอาตมาภาพขอบคุณศรัทธาตี้ติดต๋ามต๋ามตวย ตี้อาตมาภาพได้อู้ได้จ๋าต้านผู้ฟังตังหลาย วันนี้ได้เอาหลักธรรมตี้เตือนใจ๋มาอู้มาจ๋าหื้อศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพ แม่ศรีธรก็ดี โยมสมพรนางก็ดี วันนี้จะไปตางใดบ่ฮู้เนาะ หลักธรรมเตือนใจ๋ศรัทธาญาติโยมตังหลาย จงยอมหื้อคนอื่นได้เปรียบเฮา จงยอมหื้อคนอื่นนะได้เปรียบเฮา แต่คนเฮาเนี่ยบ่ยอมหื้อคนอื่นได้เปรียบเฮานะ ศรัทธาญาติโยม หลักธรรมเตือนใจ๋วันนี้ จงยอมให้คนอื่นได้เปรียบเฮา โดยบ่ต้องโต้เถียงกับเขา แล้วเฮานั้นจะเป๋นผู้ชนะอย่างถาวร หมายความว่าจาใด ศรัทธาญาติโยม ท่านจะชนะด้วยความ ชนะความทุกข์ใจ๋ได้อย่างถาวร บางครั้งเฮาบ่ได้ทำ ศรัทธาญาติโยม แต่คนเฮาเนี่ยสามารถว่าเฮาทำได้นะ อาตมาภาพว่ามันเป๋นบุญเป๋นกุศลตี้เฮาต้องใจ๊สติปัญญาเฮาทุกวันนี้ ศรัทธาญาติโยม จงยอมให้คนอื่นได้เปรียบเฮา เปรียบท่านน่ะ เปรียบตั๋วเฮาเนี่ย โดยบ่ต้องโต้เถียงกับเขา แล้วท่านจะเป๋นผู้ชนะอย่างถาวร หมายความว่าท่านจะชนะความตุ๊กข์ตังใจ๋อย่างถาวร ศรัทธาญาติโยม เนี่ยความหลักธรรมเตือนใจ๋ แม้ว่าจะมีคนมากลั่นแกล้งท่านก็ต๋าม หรือตั้งเป๋นศัตรูกับตั๋วท่านก็ต๋าม แล้วเฮาจะเป๋นผู้ชนะเอง หลักธรรมเตือนใจ๋วันนี้ ในต๋อนเจ๊าเนี่ย ศรัทธาญาติโยม ท่านได้หันธรรม ท่านได้หันตาง ท่านได้สะสมบุญ อี่ป้ออี่แม่ตี้ตื่นขึ้นมาเมื่อเจ๊าเนี่ย ได้หันธรรม ได้ยินธรรม ศรัทธาญาติโยม ธรรมคือสิ่งอันตี้เป๋นมงคลกับตั๋วเฮา มันอยู่กับตั๋วเฮาเนี่ย ศรัทธาญาติโยม จะดีจะชั่ว จะขาวจะดำ จะต่ำจะสูง อยู่กับตั๋วเฮาเนี่ย ศรัทธาญาติโยม แต่คนเฮานั้นหนีกรรมบ่ป๊นสักคน อี่ป้ออี่แม่ เฮาหันธรรม เฮาหันธรรม พระพุทธเจ้าเปิ้นได้ประกอบคุณงามความดีไว้ เปิ้นก็สำเร็จในหน้าตี้ คนเฮาตั้งใจ๋แล้วทำความดีก็สำเร็จในหน้าตี้ก๋านงาน คนเฮาตั้งใจ๋ทำ ตั้งใจ๋ประพฤติปฏิบัติแล้วก็จะต้องสำเร็จแน่นอน บ่มีอะหยังตี้จะหื้อเฮาสำเร็จ ถ้าเฮาตั้งใจ๋ ศรัทธาญาติโยม เฮาได้หันธรรม เฮาได้ฟังครูบาอาจ๋ารย์ ได้เสี้ยมได้สอน อย่างโยมธนกร พรอำพล โยมคณุภา พรอำพล เปิ้นอยู่วัดน่าน บ้านเสนียง ว่าศรัทธาญาติโยม เปิ้นก็ติดต๋ามต๋ามตวยฟังอาตมาภาพ หลายผู้หลายคนจังหวัดน่านตี้เปิ้นติดต๋ามต๋ามตวย อยู่เมืองฝางกั๋นหลาย อยู่แม่ริมกั๋นนัก อยู่ในตั๋วเมืองกั๋นจั๊ดหลาย อยู่ดอยสะเก็ดกั๋นจั๊ดนัก อยู่ตังละปูน ดอยเต่า สะเมิง แม่วาง ดอยหล่อ ตี้เปิ้นฮู้จักอาตมาภาพ เพราะฉะนั้นอยู่ขึ้นอยู่ว่าเฮาตั้งใจ๋จะปฏิบัติอย่างใด ศรัทธาญาติโยม อย่างอาตมาภาพว่า สัพเพหิ ปิยหิ นานาภาโว วินาภาโว เนี่ย เราจะเป๋นต่างๆ คือจะต้องพลัดพรากจากของฮักและของเจริญใจ๋ทั้งสิ้นไป กัมมัสสะ โกมหิ กัมมะทายาโต กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโน เรามีกรรมเป๋นของตน เรามีกรรมเป๋นผู้ให้ผล เรามีกรรมเป๋นตี้พึ่งติดต๋าม ยังกัมมังกริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภวิสสามิ เราทำกรรมใดไว้ จะเป๋นบุญหรือว่าจะเป๋นบาป เราจะเป๋นทายาท คือจะต้องได้รับผลของกรรมนั้นไป เนี่ย ศรัทธาญาติโยม จะเป๋นกรรมดีก็ต๋าม จะเป๋นกรรมบ่ดีก็ต๋าม เฮาจะต้องได้รับผลของกรรมนั้นไป บางคู่บางคนก็จะอู้กับอาตมาภาพว่า โอ้ ก็คนนั้นเนาะ ท่านพระครู ฆ่างัวฆ่าควายก็รวยติ๊กๆ แต่กรรมมันยังมาบ่เถิงเตื้อ ศรัทธาญาติโยม อนุโมทนากับแม่สุทัศน์ ดีมูล แม่วาง เนี่ย อันนี้ก็ติดต๋ามเป๋นกู้ของแม่ติ๋ม อนุโมทนาสาธุโตย เนี่ย ศรัทธาญาติโยม วันนี้อาตมาภาพเลยจะเอาธรรม หลักธรรมตี้เตือนใจ๋ว่า จงยอมให้คนอื่นได้เปรียบท่าน โดยไม่ต้องโต้เถียงกับเขา แล้วท่านจะเป็นผู้ชนะอย่างถาวร หมายความว่าเฮาชนะความตุ๊กข์ในใจ๋เฮาอย่างถาวร ศรัทธาญาติโยม แม้จะมีคนมากลั่นแกล้งท่าน หรือตั้งตั๋วเป๋นศัตรูกับท่าน ท่านก็จะชนะแบบถาวร โดยวันเจ๊านี้ท่านได้หันธรรม ท่านได้หันหนตาง ตื่นเจ๊านี่นะ ได้หันหนตางคือหยัง ศรัทธาญาติโยม หันหนตางตี้เฮาจะต้องประกอบคุณงามความดี ศรัทธาญาติโยม ก๋านประกอบคุณงามความดี เฮาหันตางว่าตึงวันเนี่ย โอ้ เฮาจะเตียวไปตางใด เฮาจะไปตางใด เฮาจะไปตางตุ๊กข์กา เฮาจะไปตางสุขสบายกา เนี่ย ศรัทธาญาติโยม มันมีตี้ตั๋วเฮานี่แหละ อาตมาภาพเจื้อ ศรัทธาญาติโยม เจื้อกำครูบาอาจ๋ารย์ เจื้อกำป้อกำแม่ กำครูบาอาจ๋ารย์ตี้เปิ้นได้สั่งได้สอนเฮาไว้ แล้วเฮานำมาประพฤติปฏิบัติเนี่ย ศรัทธาญาติโยม มันเป๋นผลสำเร็จหื้อกับตั๋วเฮา และก็เปื้อเฮาตื่นมาเมื่อเจ๊าเนี่ย เฮาได้สะสมซึ่งบุญกุศล ศรัทธาญาติโยม บุญกุศลเนี่ยก็จะได้นำเฮาเนี่ย ศรัทธาญาติโยม ไปสู่ตางตี้ดี ตางตี้เจริญ ตางตี้คลาดแคล้ว ตางตี้บ่ดี ศรัทธาญาติโยม อาตมาภาพก็เลยมีเรื่องเล่าหื้อศรัทธาเป๋นนิทานชาดก เล่าหื้อศรัทธาอี่ป้ออี่แม่ เล่าหื้อแม่สีทอนพ่อง เล่าหื้อโยมสมพร เล่าหื้อต้านผู้ฟังตังหลาย เล่าหื้อคนตี้ติดต๋ามต๋ามตวยอาตมาภาพนี้ฟังทุกท่านทุกคนในต๋อนเจ๊านี้ แล้วก็จะเอาธรรมมาเตศน์ จื้อว่า กตัญญูกตเวที มาเตศน์หื้อศรัทธาญาติโยมได้สดับรับฟัง นิทานนี้มีเรื่องจื้อว่า ก๋ากิ๋นจ๊าง ก๋านี่หยังต้องมากิ๋นจ๊าง ก๋ามันเป๋นสัตว์สองตี๋นน่ะ ศรัทธาญาติโยม ก๋าตี้มันฮ้องเมื่อเจ๊าก็ดี ฮ้องเมื่อวันก็ดี ฮ้องเมื่อคืน นิทานเรื่องว่า ก๋ากิ๋นจ๊าง ก๋ากิ๋นจ๊าง ยังมีพญาจ๊างตั๋วนึ่ง ศรัทธาญาติโยม หากิ๋นอยู่บนยอดเขา วันนึ่งก็ลงไปพบอาหารคือหญ้าอันตี้เขียวชอุ่มอยู่ตี้ใก้หนองหั้น จ๊างตั๋วนี้ก็ลงไปกิ๋นด้วยความเพลิดเพลิน จ๋นกระทั่งเตียวลงไป ไปติดหล่ม ติดหนองหั้น ศรัทธาญาติโยม และเถิงแก่ความต๋าย ร่างจ๊างนี้ก็อืด และก็ลอยไปต๋ามกระแสน้ำ เอา จ๊างตั๋วนี้มันไปหลงกิ๋นหลงหญ้า ลงไปในหนองหั้น ลวดต๋ายตี้หั้น ศรัทธาญาติโยม ในขณะนั้นก็มีก๋าตั๋วนึ่ง ผ่อและหันซากจ๊างลอยมา ก็บินไปจิกกิ๋นเป๋นอาหาร จวบกระทั่งจ๊างนั้นก็ลอย ร่างจ๊างนั้นก็ ซากจ๊างนั้นก็ลอยออกไปในแม่น้ำ ไปเถิงฝั่งทะเล ณ ตี้ฝั่งทะเลหั้นก็มีอ่าว มีเกาะอยู่เกาะนึ่ง ศรัทธาญาติโยม อุดมสมบูรณ์ไปด้วยพืชพัณฑ์ธัญญาหารและสัตว์นานาน้อยใหญ่ สัตว์ตังหลายก็อยู่บนเกาะ หันก๋าจิกกิ๋นจ๊าง ซากจ๊างลอยมาเช่นนั้น ก็เอิ้นด้วยความสงสัยว่า โอ้ ก๋าเฮ้ย ขึ้นมาเพเน่อ บนเกาะเพอาหารนักหนาปาป้าน แต่ก๋า ฝ่ายก๋าก็ร้องตอบไปว่า ชั่วชีวิตนี้เนี่ย ข้าสบายแล้ว บ่เหมือนสูเจ้าจะต้องเซาะหากิ๋น เพราะว่าเฮามีซากจ๊างตั๋วนี้ กิ๋นเต้าใดก็ตึงบ่หมด ข้าบ่ขึ้นไปอยู่กับพวกเจ้าหรอก บนเกาะนั้นน่ะ หลายวันต่อมาซากจ๊างนั้นก็ลอยออกจากไปไก๋ติ๊กๆ ไปเถิงก๋างทะเลปู้น ศรัทธาญาติโยม ซากจ๊างนั้นก็เน่าเปื่อยผุพัง และจะจ๋มลงไปในทะเล ฝ่ายก๋านั้นหันว่าซากจ๊างนั้นจะจ๋มลงไปหายไปในทะเลลึก ก็บ่มีตี้เกาะกิ๋น ศรัทธาญาติโยมตังหลาย ก๋าก็บินขึ้น แล้วมาฮู้สึกตั๋วว่า เอ๊ะ เฮาคิดผิดแล้วลอเนี่ย บ่าเดี่ยวนี้ก็สายไปเสียแล้ว บินไปเต้าใดเต้าใดก็หาต๋าฝั่งบ่ป๊นบ่เจอ ศรัทธาญาติโยม บินมาไปเต้าใดมีแต่น้ำ มีแต่น้ำกับฟ้า ตี้สุด ก๋าตี้เกาะอยู่ร่างจ๊างตี้ต๋ายไป ก็ต๋ายจ๋มในทะเลตี้หั้น ศรัทธาญาติโยม นิทานเรื่องนี้เปิ้นสอนหื้อคนเฮาว่า เฮาจะไปหลงในสิ่งตี้มันบ่ดี แล้วมีครูบาอาจ๋ารย์มาตักมาเตือนแล้ว เฮาก็ต้องถอยออกมา หรือในขณะตี้เฮาไปทำอะหยัง มีผู้ตี้ฮู้และมาตักมาเตือนมาบอกมากล่าว เฮาก็ต้องถอยออกมา มันจะเป๋นมงคลกับชีวิตของเฮา ศรัทธาญาติโยม นิทานเรื่องก๋ากิ๋นจ๊างก็จบลงตี้อี้เน่อ โยมสมพรเขา แล้วแต่ไปพิจารณาเน่อในต๋อนเจ๊านี่นะ วันนี้ตี 5 10 นาทีละ ศรัทธาญาติโยมตังหลาย ตี 5 10 นาทีละ ศรัทธาญาติโยม ก่อนตี้จะเตศน์ธรรมนี่กับประกาศงานบุญงานกุศล ศรัทธาขอแสดงความเสียใจ๋กับครอบครัวของป้อหนานหลวงเน่อ ป้อหนานอาจ๋ารย์วัดต้งท้อ ตี้ได้เสี้ยงชีวิตไปจากลูกจากเต้าไป เปิ้นจะฌาปนกิจในวันตี้ 30 ศรัทธาญาติโยม วันตี้ 29 3 โมงก็เจิญจวนศรัทธาญาติโยมตี้มักคุ้นมักเกยป้อหนานอาจ๋ารย์วัดต้งท้อเนาะ ไปสร้าง ไปแสดงความเสียอกเสียใจ๋ ไปร่วมบุญร่วมกุศลกั๋น คนเฮามันก็อยู่เตี้ย ศรัทธาญาติโยม ก็ทำบุญเหีย สร้างบุญสร้างกุศลเหีย เพราะฉะนั้นอาตมาภาพก็เจิญจวนศรัทธาญาติโยม สำหรับศรัทธาญาติโยมตี้เกยถามอาตมาภาพ เอ๊ะ ต้านจะไปตานเตียนอยู่ ไปอยู่ ศรัทธาญาติโยม ตานเตียนตี้ของวัดหนองเหียงเน่อ แต่จะเป๋นวันใดก็ยังบ่มีเวลาเตื้อ ศรัทธาญาติโยม ซึ่งวันนี้ก็บ่ใค่มีเวลา วันนี้วันพูกวันฮือเนี่ย ศรัทธาญาติโยม โอ้ ชีวิตคนเฮานั้นก็ต้องไปเตื่อมไปแท่ง ศรัทธาตี้เปิ้นได้มาบอกมากล่าว ถ้าได้ก๋ำหนดวันใดแล้วอาตมาภาพจะเอิ้นตังเฟซตังไลน์บอกหื้อศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพ ก็ไปตั้งแต่วัดบ้านปางลี้นะ ศรัทธาญาติโยม ล่องๆ มาเถิงมาตังบ้านเฮานี่ ไปเก้าวัด เฮาจะไปสวดอิติปิโสเก้าวัด ศรัทธาจะไปวันใดนั้น เฮาก็ยังบ่ฮู้เตื้อ ก็ยังหาโอกาสได้เวลาเน่อ เอาละศรัทธาญาติโยม อาตมาภาพก็เจิญจวนศรัทธาญาติโยม ต้านผู้ฟังตังหลายเน่อ ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาพื้นเมืองในต๋อนเจ๊านี้ โยมเจ๊หมวย แม่แก้วน้อย โยมสมพร รัตนัง โยมแม่เสารัก แม่ศรีทร ป้อสนั่น แม่แจ่มจันทร์ โยมแบจาย แม่อุ๊ยอิน แม่ติ๋ม แม่สุทัศน์ ดีบุญ แม่แดง โสภาราม แม่สายดอยเต่าเน่อ ศรัทธาญาติโยม และโยมธนกร พรอำพูน โยมคณุภา พรอำพูน จังหวัดน่านเน่อ ตี้ก่ำลังเปิดก็ดี แม่เจริญ บ้านป่าขาม จังหวัดน่าน แม่ และหลายผู้หลายคนตี้ติดต๋ามต๋ามตวยอาตมาภาพเน่อ ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ไม่มีโฆษณาละ ศรัทธาญาติโยม เวลามันเหลือน้อยเนาะ แหมก็ 6 โมงก็จะเป๋นรายก๋านของต้านอาจ๋ารย์วรรณชัยต่อไป ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา จื้อว่า กตัญญูกตเวทีเน่อ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ไหว้ธรรมเน่อ แม่เสาวรักษ์ แม่ศรีทร โยมแบจาย ตั้งอกตั้งใจ๋ไหว้ธรรมเน่อ ตั้งอกตั้งใจ๋ไหว้ธรรม แม่สายเขาเน่อ ตั้งอกตั้งใจ๋ โยมธนกรไหว้ธรรมเน่อ โยมคณุภาไหว้ธรรมเน่อ เอา ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมิตตัง สะรูปะนัง กตัญญูกตเวทิตาติ ฟังละ ฟังละ โสตุจะนะ สัพโพธิสัตว์ตังหลายจุ่งฟัง กำบรรยายดังจักขยายต่อไปนา จักนั่งทัดดาฟังยังวจนังกำสอนของพระพุทธเจ้าดังภาษิตแต่เก่าตี้ได้ยกมา แปลต๋ามคาถาว่าความกตัญญูก๋านฮู้คุณของต้านตี้ผ่านแล้วมา ก๋านเถิงเวลาหื้อสนองตอบตางตี้จอบตี้ควรต๋ามขบวนก๋านนา ตังโลกตังธรรมจุ่งกระตำโดยความเอาใจ๋ใส่ ป้อแม่เลี้ยงเฮาใหญ่ส่งศึกษาเล่าเรียนได้หมดได้เปืองเงินทองของใจ๊ ป้อแม่นั้นใจ๋จื้อว่าเป๋นพระพรหม ต้านมีใจ๋ปรม มีพรหมวิหารตังสี่ มีเมตต๋าตี้หัวใจ๋ฮักลูกน้อย หื้อลูกยัง เมื่อลูกยังน้อยๆ อยู่ในต๊องประมาณ มีความกุณานาสงสาร ถนอมกล่อมเกลี้ยงเกิดมาเลี้ยง ด้วยข้าวด้วยนม ด้วยลูกเววน ลองอายป้อแม่ก็อุ้มไว้ ได้เวทนาอายุยา ลูกได้กิ๋นลูกในใจ๋เหลือขนาด กั๋วลูกเป๋นพยาธิเป๋นหวัดเป๋นไอ ถ้ายามีตี้ไหนก็อามาไว้ หื้อเอาใจ๋จู เมื่อค่ำเมื่อเจ๊ากลางคืน บางเตื้อลืมกิ๋นข้าวกิ๋นน้ำมา เพราะว่าความฮักลูกเต้าก็บ่มีประมาณ ลูกสุขสำราญ ป้อแม่ยินดีมาก กั๋นลูกลำบากบ่สบาย ก๋ายเป๋นโศกเศร้า ความฮักลูกเต้าก็วิ่งไปมา ไปหาหมอ เงินบ่ปอก็ไปเซาะยืมมาจ่าย ตึงบ่เบื่อหน่าย ใก้จังคอยระวังหื้อลูกได้กิ๋น ได้อาบห้วย ป้องกั๋นพยาธิไล่เลือดไล่ยุง กั๋วบ่ปันใหญ่ปันสูง ป้อแม่มุ่งเอาแต่ใจ๋ใส่ กั๋วลูกจะบ่ใหญ่ เปิ้นก็เอาใจ๋ใส่จ๋นป้อแม่ป้อปอมบ่ได้หลับได้นอน ใจ๋อาวรณ์ห่วงลูก กั๋นลูกมีน้ำมูก ป้อแม่ก็จูบออกมาจ๋นลูกบุตรามีพรรษาขึ้นใหญ่ ป้อแม่ก็เอาใจ๋ใส่ส่งเล่าเรียน ได้เขียนได้อ่านจบจั๊นหกจั๊นห้า หาเงินทองไว้ต้าส่งลูกได้เรียนสูงๆ หวังหื้อเป๋นตนตำงานไปหน้า ป้อแม่ก็บ่เป๋นหนี้เป๋นค่า ซ้ำบ่จบสักกำ อดใจ๋กระตำนี้มา หื้อลูกจาย หื้อลูกได้ใส้ได้ดิบได้ดี หวังหื้อได้เป๋นเศรษฐี มีเงินมีทองไปหน้า บ่ได้เป๋นขี้ข้า หวังหื้อได้เป๋นเจ้าเป๋นนาย เป๋น หวังหื้อเป๋นลูกป้อใจ๋ หวังหื้อเป๋นนายร้อยนายพัน ดีใจ๋บ่น้อยสักกำนะ มีเงินคำของใจ๋ บ่ตุ๊กข์ยากไร้สักอัน เพราะว่าก๋านกระตำของป้อแม่หันแก่ลูกหลาน บางคนบ่ฮู้จักประมาณ ใค่ไฮ่ใค่นา ลูกบ่เอา ลูกก็เอาไปเลี้ยงสู่เปื้อนฝูง ลูกถูกเปื้อนฝูงจักไปตางบ่ดี สูบบุหรี่กิ๋นเหล้า เอาตั๋วเข้าไปสู่อันตปาน เป๋นคนสันดานหยาบจ๊า ใจ๋เก่งกล้าเลวจำ บ่มีความมานะหลายเสียก๋างกั๋น ป้อแม่ใจ๋ตันนั่งไห้ เอาไปฝากใผบ่ได้เลย เอาไปฝากไว้ หื้อไปบวชร่ำเรียนเป๋นตาเณร เป๋นพระเป๋นเจ้า หวังหื้อเจ้าสู่รสปะตำ หวังหื้อกระตำต๋น แถมไม่เอาใจ๋ใส่ตังเฮียนตังดี เปื้อเป๋นศักดิ์ศรีวงศ์วรรณ ปี้น้องเอาใจ๋อ่อนน้อมหวังไป หมั่นวัดไปวัดไปวา บวชได้หลายพรรษา กั๋นสึกออกไปก็เป๋นคนดีได้ อันนี้ใส่เรียกว่าป้อแม่มีบุญคุณนะ กำจูอุดหนุนเกื้อกูล บ่ได้จ๋มบ่เป๋นนา เพราะนั้นก็แม่ก็เป๋นร่มโพธิ์ร่มไทร ลูกจักตอบสนองแตนคุณอันใหญ่กว้างตี้ได้สร้างตั๋วเฮามา อย่าหื้อต้านได้เสียน้ำต๋าโศกา หมกไหม้ตำกำได้ไว้ นั้นจักตอบสนองแตน ฮับบุญแตนแสนโศกเศร้า กำโบราณกั๋นกล่าวว่า ทุกขโต ทุกขตานัง หื้อตุ๊กข์แก่ต้าน ตุ๊กข์นั้นเถิงตั๋วเฮา กั๋นว่าเฮาเฒ่าแก่ได้เป๋นป้อคนแม่คนก็จักโดนตอบสนอง ลูกก็จะตอบสนองคบคนก๋าน มีสันดานเหมือนตั๋ว เหมือนตั๋วเมื่อยังน้อย อย่าหื้อป้อได้แม่ได้ต่ำก้อย โศกเศร้าเสียใจ๋ เยียะไว้อย่างใดก็จักได้อย่างอั้น เพราะจัดดานตี้ได้กระตำมากำนานา จักบ่ไว้จา ตอบแตนคุณป้อแม่ไว้ด้วยก๋านกระตำดี กั๋นว่าป้อแม่เคียนตี๋ก็จะได้ไปโกรธกั๋น ไม่ใจ๋เอี้ยมโอดอย่าลาย จะได้ไล่กาละแตง จักเป๋นบาปอย่างแรง ตก นรกหมกไหม้ ปี้น้องจาวบ้านก็จะได้ติเตียนนินตา เหมือนลูกทรพา ทรพี ป้อแม่ได้เถิงอบาย เมื่อยังบ่ต๋ายใจ๋ดอนก็อบาย เหมือนอยู่ในก๋องไฟ มีความเสียใจ๋เมื่อลา เพราะได้ติดบ่ได้กึ๊ดหน้าและกึ๊ดหลัง บาปกรรมนั้นจักตับนั้นหน่วงนองอยู่ในห้องโตสา มีอวิชชาอุ้มห่อใจ๋มืดก่อนหลงไป จั้งหลงใจ๋เสียใจ๋แต๊นา เอาใจ๋ใส่ในก๋านฮ่ำก๋านเฮียน หมั่นเกินกากัดต๋ามก๋าน กั๋นว่าป้อแม่บ่สำราญก็ ป้อแม่บ่สำราญบ่ก็อาพยาบาลเอามาใส่ของกิ๋น ของกิ๋นอันได้รามจักมาหื้อต้านได้กิ๋นจุค่ำเจ๊าแลงงาย เปิ้นบ่สบายลุกบ่ได้ก็เอากระโถนเอาหื้อเปิ้นเยี่ยวเปิ้นเบา กั๋นเถิงป้าเปิ้นเยียะหื้อเอา เมื่อยามน้อยได้ตุ๊กข์บ่น้อยเดิดดาย กั๋นว่าป้อแม่เอาต๋าย ลูกหลานตันเต้าก็ปากั๋นส่งสังขารตันเก๊า อุทิศบุญกุศล เอาต๋นไปเกิดจั๊นฟ้าเลิศสวรรค์ กั๋นว่าเถิงวันศีลวันพระจะได้ละหมั่นขันขันเข้าไปหา กั๋นเปิ้นบ่มาก็ลา เถิงว่าเปิ้นบ่มาฮับไปได้ บุญนั้นใส่ก็บ่หายไปไหน จักติดต๋ามตั๋วเอาไปสู่โลกนี้ไปหน้า บารมีแก่กล้าได้เถิงซึ่งความดี ได้ฮับความสุขี หื้อลูกหลานตังหลายเฮย หื้อใจ๋ดีจมจื้น อย่าได้หลับตื่นนะ อย่าได้หลับจะตื่นก็เบิกบาน บ่ทรมานฝันได้ จะย่างจะย้ายไปตางใดก็มีคนนา ใส่จมจื้นอารมณ์รื่นเบิกบาน อานิสงส์ผลตานก็ตี้ทำไว้ อันนี้ใส่เรียกว่าลูกกตัญญูกตเวที เป๋นเอาดีในโลกจักสรรเสริญ ย่อมมีความเจริญในจีวิตและครอบครัว มีความหมองมัวตุ๊กข์ยาก บางครั้งก็ลำบาก ก็มีคนค้ำจูอุดหนุนสร้างกุศลกระทำไว้ จักได้ฮับแลนา ผลตานนั้นก็จักตอบสนองต๋ามทำนองพระกล่าวจี ธรรมอันนี้เป๋นของดีของจริง ขอลูกจายญิงหนุ่มเต้าอย่าได้เข้าอำนาจแห่งตัณหา อย่าเป๋นคนปาลาบาปไป หันว่าตั๋วได้เป๋น หันว่าตั๋วได้เป๋นคนดี เป๋นเศรษฐีเงินทอง มีข้าวของสมบัติมาก อย่าอยู่ในอำนาจผัวเมีย อย่าไปลืมป้อแม่เสียจ้อย ของกิ๋นเล็กน้อยบ่หื้อป้อแม่ได้กิ๋น มาได้ความจริง ตี้เปิ้นว่าเมาตั๋วลืมต๋าย เมาก๋ายลืมแก่ เมาผัวเมาเมีย ลืมป้อลืมแม่ ก็มาได้แก่คนบางคนนา ป้อแม่ต๋นเลี้ยงใหญ่ บ่เอาใจ๋ใส่เลี้ยงดู ขนของไปจูลูกเปิ้นบ้าน บ้านเอาสร้างหลักฐาน ผ่อตั๋วเก่าก็งาม แต่ใจ๋ดำกำเศร้า ป้อแม่แก่เฒ่าบ่เอาเก่า ใค่มาใจ๋กั๋นว่าจั่งไร กั๋วเมียมันแต่ว่าป้อแม่มาแอ่ว ก็มาด่าเยียะหื้อเจ้าแม่เจ็บอกเจ็บใจ๋ ลูกจั่งไรถ้อยจาเป๋นคนขี้กา โอ อนิจจัง อนิจจา สงสารคนเฒ่า เพราะอย่างนี้เล่าสู่ว่า อัตตโนนาโถ พุทโธกล่าวไว้ว่าอย่าหวังได้เปิ้งใผ เพราะคนในโลกนี้ มันทรัพย์กะดีเหลือหลาย ลูกหลานหลายได้เป๋นเจ้าเป๋นนาย ก็มาลืมป้อแม่ หันเปิ้นเฒ่าแก่ บ่มีทรัพย์สินเงินทอง ละหื้อต้านนั้นมัวหมอง บ่เลี้ยงดูเอาใจ๋ใส่ กั๋นว่าเปิ้นมีนามีไฮ่ นาก็มาจุเปิ้นขาย มีงัวมีควายก็เกี่ยงขายจ๋นเลี้ยง เอาไปเลี้ยงลูกเลี้ยงเมียมัน ละป้อแม่ไว้ตังหลัง หื้อเป๋นหย่อมเป๋นหญ้า ก็เพราะว่าข้องก็ประกั๋นจีวิต ไหว้ต๋า แจ้งหื้อป้อแม่ต๋ายเวยเวย หวังเอาก๋ำไรเงินประกั๋นจีวิต คนอะหยังมาสิ้นกึ๊ดแลนา เป๋นลูกอกตัญญู ก๋ายเป๋นศัตรู๋ลูกเต้าวัดตัด กั๋นว่าป้อแม่ต๋ายไป ก็เอาศพไปไว้วัด กั๋วกึ๊ดกั๋วจา กึ๊ดบ้านคืนเมือง กั๋วหมดเสี้ยงหมดเปือง ได้เลี้ยงศรัทธาจาวบ้าน บ่กึ๊ดเถิงตางกิ๋นตางตาน บ่ทอดประมาณตั๋วเก่า เงินก็บ่เหลือได้ใจ๊ สู่มักใฝ่ตางกิ๋นเหล้าเมายา เป๋นคนปาลาหยาบจ๊า เป๋นคนเก่งกล้าสมาน มีสันดานตางชั่ว ชอบไปมั่วตางฉิบหาย สู่อบายตังสี่ สุนารี พาจีกิราบัตรีเข้ามาอา กั๋นว่าตุ๊กข์โศกา ก็เข้าไปกับป้อกับแม่ ตำเป๋นอ้าง ห่วงข้องอาลัย หาว่าได้ตุ๊กข์ได้ยาก เป๋นวิบากกรรมเวร เพราะมีความสุขร่วมเย็น บ่นึกอาลัย ใจ๋ของป้อแม่ปี้น้องญาติกา อันนี้แลนา มูลศรัทธาลูกหลานเฮย ตั้งแต่เกิดจากต๊องแม่บรรดา ได้เติบใหญ่มา ก็เพราะว่าป้อแม่เป๋นเจ้าเลี้ยงลูกเต้า ได้กิ๋นนมกิ๋นข้าวทุกค่ำเจ๊าแลงงาย กั๋นลูกบ่สบาย ป้อแม่ก็ตุ๊กข์ฮ้อนนา อาลัยของวิ่งไปหาหมอ แถมบ่ปอก็ไปหาตุ๊เจ้า เอาลูกไปมัดมือ ต๋นตี้นับถือของศรัทธาจาวบ้าน บ่ได้ขี้คร้าน ขี้เกียจหวังหื้อลูกใหญ่ก้าบ้าน บางเตื้อก็ปออิด วิดเวียกวิดก๋าน กิ๋นหลับนอนบ่ได้ อันนี้แสใสเรียกว่าป้อแม่มีบุญคุณนา ขอหื้อได้กำจูอุดหนุน หันเปิ้นแก่เต้า หวังอาเปิ้นนาต๋ายลงไปเล่า ก็ปากั๋นทำบุญตานา ตกแต่งดาขันข้าว ขันน้ำไปตานตุ๊เจ้า หยาดน้ำไม้ตานส่งสักการสมกับนา เอาไปเฝ้าป่าจ๊า แล้วก็เก็บกระดูกมาปู๋จา เถิงเข้าพรรษาเดือนจี๋ปี๋ใหม่ ก็เอาก๋านใส่สลงสลายสลง เปื้อเป๋นมงคลกับลูกต๋นลูกเต้า อิมาอันใดจักตุ้นเต้า มีทรัพย์สินเงินทอง มีข้าวของบ่ได้ กั๋นอยากผลบุญนั้นมาตอบสนอง ทำทำนองกำสอนพระพุทธเจ้า กั๋นว่ามีลูกเต้าอยู่ถ้อยฟังกำ อานิสงส์สัง ก็เพราะว่าอานิสงส์ได้ทำไว้ปัจจุบันนี้แลนา ดั่งใจ๋เป๋นกรรมเวรจาติก่อน มาอ่อนติดต๋ามบันดลบันดาล หื้อได้รับผิดชอบชั่วดีต๋ามคาถาบดี สัตว์โลกย่อมเป๋นไปต๋ามกรรมนิติตัง ดังเตสะมานี้ก็ขอเอวังสุขังพลัง จุ่งมีความสุขกั๋น ทั่วหน้าอิมา หมั่นก๊าหมั่นเยียะเวียกเยียะก๋าน จุ่งมีแต่ความสุขสำราญ ปราศจากโรค ป๊นจากทุกข์โศกโศกี หื้อต้านตังหลายจุ่งมีเงินทองของใจ๊ ดูตั้งกิ๋น ดูตั้งตาน กั๋นว่ามีลูกมีหลาน ก็หื้อว่านอนสอนง่าย บ่เข้าไปอันธพาล อย่าเป๋นคนสันดานต่อยจา ใจ๋สุขะสะอ้าว ขอหื้อต้านตังหลาย จุผู้จุคนตี้ดูตางเฟซก็ดี ฟังตางวิทยุก็ดี ขอหื้อปี้น้องจุ่งพร่ำพร้อมด้วยพรสี่ประก๋าน อายุ จุ่งมีอายุมั่นยืนนาน หื้อมีวรรณะใสส่องแจ้ง สุขะ ขอหื้อมีความสุข อย่าได้บกพร่องขาดไป มีปารมัย ปราศจากโรค ทำประโยชน์ไว้กับโลกหลายๆ หื้อมีความสุขสบายไปตลอด ได้ไปพบยอดความสุข หาความตุ๊กข์บ่ได้ มีเงินของใจ๊ ดูตั้งกิ๋น ดูตั้งจาน ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อนุโมทนากับแม่จันเพ็ญ คำภูทา โยมยุพิน หอมมารา ฟังอยู่ตี้หน้าศาลากลาง โยมแม่จันเพ็ญ คำภูทา อยู่ตี้แม่เหียะ อนุโมทนาสาธุโตย อาตมาภาพได้อยู่กับรายการศรัทธาญาติโยมได้ 1 ชั่วโมงละ ศรัทธาญาติโยม ใน 1 ชั่วโมงศรัทธาอู้ต่อปอต่อไป ยิ่งอายุนักก็เสียงยิ่งหายไปกำน้อยกำน้อย แต่ ได้ก๋ำลังอกก๋ำลังใจ๋กับโยมป้อโยมแม่ โยมปี้โยมน้อง ตี้ได้สดับฮับฟังในน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ศรัทธาญาติโยม เอาละธรรม น้ำธรรมกำสอนจื้อว่ากตัญญูกตเวที ศรัทธาญาติโยม อาตมาภาพก็ได้เตสน์จบไป อาตมาภาพก็จะได้สรุปเนื้อเรื่องหื้อกับอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังได้สดับฮับฟัง ญาติโยมเปิ้นก็อู้เกี่ยวกับเฮานั้นหนีบ่ป๊นจะต้องมีลูกมีหลาน ทุกคนเกิดมาแล้ว ศรัทธาญาติโยมจะต้องฮักลูกฮักหลานมาโดยตลอด บ่ว่าลูกนั้นจะเป๋นคนขี้ลัก ว่าจะลูกนั้นจะเป๋นขี้ยาก็ดี ลูกนั้นจะเป๋นคนดีก็ดี บ่คนดีก็ดี ป้อแม่เนี่ยบ่สามารถตี้จะเอาไปขว้างตี้ไหนได้ ศรัทธาญาติโยม บ่สามารถตี้จะไปขว้างตี้ไหนได้ ป้อแม่จะต้องดูแลลูก กั๋วลูกเนี่ยบ่ได้เหมือนกับคนอื่น บางคนน่ะ ป้อแม่ก็ตุ๊กข์ใจ๋ ศรัทธาญาติโยม ส่งพวกลูกฮ่ำลูกเฮียน ส่งลูกไปฮ่ำไปเฮียน ลูกก็บ่เอาถ่าน อาตมาภาพกึ๊ดเถิงบทกลอน บทกลอนนึ่งว่า แม่กอดลูกไว้บ่หื้อห่างเห อุ้มจ่อมในเปลหลับเตื้อลูกหล้า ลูกม้อยหลับต๋า แม่ล่นไปซักผ้า อิดโหยโรยราฟั่งฟ้า ฝนตกสุยๆ ผ้าอ้อมมอกยาว เอามาตากแห้งอมควัน กันลูกตื่นแล้วกั๋วลูกจะกวน อุ้มจี่ลำดวนอาบน้ำป้อนข้าว คนเฮาเหยปอดาแก่เฒ่า บ่ฮู้จักบุญคุณป้อแม่ กันว่าป้อแม่บ่สบาย บ่สบายมาหันมาใจ๋แหมล้ำ กันว่าเฮาตุ๊กข์จ๋น ป้อแม่จ้วยก๊ำ มีแต่หื้ออภัย ความฮักอย่างอี้จักหาตี้ไหน สุดประเทศไทย หาตี้ไหนบ่ได้ หาตี้ไหนบ่ได้ เอี้ย ศรัทธาญาติโยม ความฮักของป้อของแม่เนี่ย เฮาเนี่ยตุ๊กข์จ๋นเนี่ย ป้อแม่เนี่ยจ้วยก๊ำเฮา เวลาป้อแม่บ่สบาย บ่หันลูกหลานมาจ้วยแหมล้ำ ศรัทธา บ่หันมาดูแล แต่เวลาเฮาตุ๊กข์จ๋นเนี่ย ป้อแม่เนี่ยจ้วยก๊ำหื้ออภัย บางคนเนี่ย ป้อแม่เนี่ยมาแอ่วหาก็ดี ปอลูกได้ดิบได้ดีแล้ว ป้อแม่เนี่ยมาแอ่วหา บ่ใค่ซอบ บ่ใค่สู้ อายเปิ้น เอาคนอื่นนะมาเป๋นป้อเป๋นแม่ ศรัทธาญาติโยม อาตมาภาพเนี่ยดึงบ่ข่อยเขาเน่อ ศรัทธาญาติโยม บ่ข่อยคนตี้เปิ้นมีรถ บ่ข่อยคนตี้เปิ้นมีสวนลำไย บ่ข่อยคนตี้เปิ้นมีเงินมีทอง เฮาข่อยคนตี้เปิ้นมีป้อมีแม่ ดูแลอยู่ตวยกั๋น ศรัทธาญาติโยม ป้อแม่เนี่ยเหมือนพระพรหม ศรัทธาญาติโยม โอ้ ใผได้ทำกับป้อกับแม่ มันจะติดต๋าม ต๋ามตวยไปนะ ศรัทธาญาติโยม โอ้ อาตมาภาพเนี่ย ก็กึ๊ดเติงหาป้อ กึ๊ดเติงหาม่อ กึ๊ดเติงหาแม่ ป้อแม่เลี้ยงเฮามา อาตมาภาพไปอยู่วัดตั้งแต่อายุ 12 ศรัทธา จ๋นบ่าเดี่ยวนี้อายุ 63 ก็เลี้ยงดูป้อมาเมื่อสมัยตี้อาตมาภาพมาอยู่วัดหนองเหียง ได้ไปแป๋งไปป้ายหื้อป้อหื้อแม่ แต่ป้อแม่ของอาตมาภาพบุญมันน้อย ศรัทธาญาติโยม แม่ก็ได้จากไป ต่อไปป้อก็ต้องจากไป แต่อาตมาภาพก็นึกเถิงกำอู้ของป้อของแม่ก้องอยู่ในหูตลอด ศรัทธาญาติโยม ป้อแม่ก็บอกว่า เพียรเอาไปเต๊อะ สักวันนึ่งเฮาคงจะได้ดี ตี้เฮาบ่ได้ดี ตี้เฮาลำบากก็เพราะว่าฮากเฮามันบ่เลิก เฮามีแต่ฮากฝอย เอี้ย ศรัทธาญาติโยม อะหยังก็ต๋าม ศรัทธาญาติโยม มันอยู่ตี้ขันติและวิริยะ คือความเพียร ขันติคือความอดทน อดกลั้นอดทนสักอย่าง มันก็ต้องสำเร็จเกิดขึ้นทุกสว- ทุกวัน เฮาก็ต้องหมั่นไหว้หมั่นสาคุณป้อคุณแม่ คุณป้อ 21 คุณแม่ 12 เอี้ย เฮาก็ต้องหมั่นไหว้ ศรัทธาญาติโยม ลูกบางคน ศรัทธาญาติโยม ป้อแม่น่ะไปกู้มาส่งลูกฮ่ำลูกเฮียน เพราะว่ากั๋วลูกเนี่ยบ่ตานเปิ้น ศรัทธาญาติโยม ส่งลูกฮ่ำลูกเฮียน สุดท้ายลูกก็บ่เป๋น อันนี้ก็เป๋นตี้ตุ๊กอกตุ๊กใจ๋ป้อแม่ สุดท้ายก็ต้องมาเปิ้งป้อเปิ้งแม่โดยตลอด คนตี้ป้อแม่ ลูกป้อเต้าเปิ้นอยู่ถ้อยฟังกำ ก็เพราะเป๋นบุญของจาติปางปางก่อน ศรัทธาญาติโยม บุญนั้นเนี่ย ศรัทธาญาติโยม ลูกบางคนเนี่ยเจื้อกำป้อเจื้อกำแม่ ก็เพราะอะหยัง เพราะเฮาเป๋นแบบอย่าง แต่ก่อนเฮาเจื้อกำป้อกำแม่ เฮาบ่ได้สร้างความตุ๊กอกตุ๊กใจ๋หื้อกับป้อกับแม่ ลูกก็เลยบ่สร้างหื้อเฮาตุ๊กอกตุ๊กใจ๋ แต่ลูกบางคนเนี่ยสร้างความตุ๊กอกตุ๊กใจ๋หื้อป้อแม่ แสดงว่าป้อแม่นั้น เมื่อก่อนนั้นบ่ได้ดูแลป้อดูแลแม่ตี้ดี ก็กรรมนั้นก็ติดต๋ามสนองเฮาเป๋น แต่บางครั้งก็บ่นักเต้าใด ศรัทธาญาติโยม เพราะฉะนั้นเฮาก็ต้องหมั่นเพียรทำไปเต๊อะ ศรัทธาญาติโยม บุญนั้นก็คงจะบ่ตกไปตี้ไหน ก๋านตี้เฮาสร้างกรรมกับป้อกับแม่นั้น ศรัทธาญาติโยม มันเป๋นบาปตี้จะติดต๋ามตั๋วเฮาไป แต่ถ้าเฮาเจื้อกำป้อกำแม่ ป้อแม่ได้เสี้ยมได้สอน ได้บอกได้กล่าว เฮาก็จะเป๋นบุญเป๋นกุศลกับเฮา ทรัพย์สินเงินทองก็จะอยู่เหมือนตี้ป้อแม่ได้ฮิมา ต้านตังหลายจะหันว่าป้อแม่เฮาเนี่ยฮิทรัพย์สมบัติมาเปื้อไว้หื้อกับลูกกับหลาน แต่ลูกบางคนเป๋นลูกตี้บ่ใค่สนใจ๋ป้อแม่ ศรัทธาญาติโยม เอาจีวิตป้อแม่นะเป๋นเดิมพัน ยิ่งได้เอาจีวิตป้อแม่นะเป๋นเดิมพัน ศรัทธา เอาจีวิตป้อแม่นะเป๋นของก๊าของขาย เอาป้อแม่นะไปเข้า อย่างเปิ้นฮ้องว่าประกันชีวิตพ่อง เข้าฌาปนกิจพ่อง ป้อแม่บ่สบาย ศรัทธาญาติโยม บางคนนี่เปิ้นนี่จะต้องหาข้าวหาน้ำหื้อป้อหื้อแม่กิ๋นลอ บางคนนี่ป้อแม่บ่สบายไปอู้ข้างๆ อี่ป้ออี่แม่ โอ้ บ่าเดี่ยวนี้ข้าเจ้าก็เอาอี่ป้ออี่แม่เข้า ธ.ก.ส. ข้าเจ้าก็เอาอี่ป้ออี่แม่เข้าประกันชีวิต โอ้ จะได้จะนักแล้วล่ะ ถ้าอี่ป้ออี่แม่ไป ต๋ายไปเฮาจะตานหาเน่อลอ ก็เฮายังบ่ตานต๋อนมัน เปิ้นอู้ได้กิ๋นได้อัน ศรัทธาญาติโยม แต่ศรัทธาญาติโยม ลูกหลานต๋านเต้าตี้ฟังรายก๋านมรดกธรรมวันติ๊ด รายก๋านวันติ๊ดมันมีเน่อ ศรัทธาญาติโยม ลูกหลานในรายก๋านวันอาทิตย์นี่เป๋นลูกตี้ดีของป้อของแม่กู้คู่กู้คน เพราะอะหยัง เพราะเขาฟังลอ ศรัทธาญาติโยมเนาะ เพราะเขาฟังลอ อาตมาภาพก็เอาในธรรมมาว่านะ ศรัทธาญาติโยม ก็บ่ได้แป๋งเข้าใส่เน่อ บ่ได้แป๋งเข้าใส่ เพราะฉะนั้นน้ำธรรมกำสอนตี้อาตมาภาพได้นำมาเตสน์เนี่ย อันใดเป๋นสาระ อันใดมันเป๋นประโยชน์ เฮาก็นำไปใจ๊ในชีวิตประจ๋ำวันของเฮา เอานำไปใจ๊ในชีวิตประจ๋ำวันของเฮา ศรัทธาญาติโยม อันใดตี้มันบ่ใจ้สาระ อันใดตี้มันบ่เป๋นประโยชน์กับตั๋วเฮา เฮาก็บ่ต้องเอามาใจ๊ ศรัทธาญาติโยม อย่างหลักธรรมตี้กำตี้ป้อตี้แม่เปิ้นบอกว่า หาบบ่หนัก ตักบ่เต๋ม เค็มบ่จืด เค็มบ่จืด มืดสนิทเนี่ย ศรัทธาญาติโยม หาบบ่หนักก็คือเฮานั้นเป๋นลูกเป๋นเต้า เฮาต้องมีความกตัญญูกตเวทีต่อป้อต่อแม่ตี้เลี้ยงดูเฮามา ญาติโยม บุญคุณของป้อของแม่ตี้เลี้ยงเฮามา เฮาจะเอาแม่เอาป้อเฮาเนี่ย ขี้ใส่บนบ่า ขี้ใส่บนหัวเฮาเนี่ย ก็ยังบ่เต้าตี้เฮาจะ บุญคุณตี้เปิ้นเลี้ยงเฮามานะ ศรัทธาญาติโยม ตักบ่เต๋มก็คือเฮาต้องมีความกตัญญูกตเวทีต่อป้อต่อแม่ตี้เปิ้นดูแลเฮามาตั้งแต่เฮาเกิด ต้านตังหลายลูกเต้าลองกึ๊ดเต๊อะ เฮาบ่สบาย ป้อแม่นั้นล่นไปหาหมอ วิ่งไปหาหมอ บางครั้งตั๋วป้อแม่เฮาปอเหลือง ศรัทธา ปอลืมกิ๋นข้าวกิ๋นน้ำ เพราะหยัง เพราะความเป๋นห่วงป้อ เป๋นห่วงลูกเต้า อย่างบางคนลูกไปแอ่วเมื่อค่ำเมื่อคืนเนี่ย ศรัทธาญาติโยม ลูกบ่เข้าบ้านเข้าจองนะ โอ้ ป้อแม่เป๋นห่วง ป้อแม่เป๋นห่วงหาอาทรว่าลูกเฮายังบ่มา ลูกเฮาไปตี้ไหน เปิ้นตี๋เปิ้นต่อย ได้ยินเสียงปืนเสียงรถเนี่ย โอ้ เป๋นห่วง กั๋วลูกเอารถไปแสลบพ่อง กั๋วได้คนอื่นมาทำร้ายพ่องเนี่ย ป้อแม่ต๋ายแตนลูกได้นะ ศรัทธาญาติโยม ต๋ายแตนลูกได้อย่างใด ศรัทธาญาติโยม มีเมื่อสมัยครั้งพุทธกาลนานมาแล้วเนาะ ศรัทธาญาติโยม ในธรรมหนี้กตัญญูเนี่ย ศรัทธาญาติโยม ก็โมคคัลลานะนะ ไปหลงกำเจื้อของเมียเปิ้น ศรัทธาญาติโยม จุโมคคัลลานะเอาป้อแม่นะ จะเอาไปป่วยในป่า ไปเถิงก๋างป่า ศรัทธาญาติโยม ทำตั๋วเป๋นโจรน่ะ สองคนผัวเมีย บอกว่าโจ๋รมาเน่อป้อ โจ๋รมาเน่อ โป้น เปื้อจะโป้น เปื้อจะโป้น เอาไม้ไปบุบป้อบุบแม่ ป้อแม่ก็เลยยกมือขึ้นทุ้มหัวว่า เออ ป้อโจ๋ร ป้อโจ๋ร หนี ลูกหนีไป หนีไป ข้าขอไว้ชีวิตลูกข้าเน่อ จะฆ่า จะเอา จะเอาหยังเต๊อะ ศรัทธาญาติโยม เนี่ย ป้อแม่ต๋ายแตนเฮาได้นะ เนี่ย ต๋ายแตนเฮาได้ ต๋ายแตนเฮาได้ ศรัทธาญาติโยมตังหลาย สุดท้ายโมคคัลลานะได้สติปัญญากลับคืนมา โอ้ เฮาได้สร้างบาปสร้างกรรม ได้สร้างบาปสร้างกรรมเนี่ย กับป้อกับแม่ละ เฮาจะต้องเปลี่ยนหื้อใหม่ เปลี่ยนวิถีวิถีจิตเอาหื้อใหม่ ศรัทธาญาติโยม สุดท้ายก็เอาป้อเอาแม่ปิ๊กมาไว้ตี้บ้านตนจ๋นเสี้ยงอายุขัย กรรมนั้นก็ติดต๋ามพระโมคคัลลานะตี้โดนโจ๋ร 500 ไล่ฆ่านะ ศรัทธาญาติโยม กรรมตี้เฮาทำไว้อะหยังก็ต๋าม ศรัทธาญาติโยม ต้านหันเรื่องพระเวสสันดรก่อ ชาลีกัณหาฮะ ศรัทธาญาติโยม กรรมมันติดต๋ามนะ ชาลีกัณหา ศรัทธานางอมิตตตาเนี่ย นี่หยังได้ผัวเฒ่า ศรัทธาญาติโยม ก็เพราะกรรมตี้ได้ทำไว้จาติปางก่อน กรรมของนางอมิตตตาแต่ก่อนเนี่ย ศรัทธาญาติโยม นางอมิตตตานะ หันตุ๊เจ้ามาบิณฑบาตเนี่ย นางอมิตตตานะ ก็เลยรำคาญตุ๊เจ้าก่อ ศรัทธาญาติโยม นางอมิตตตาเลยรำคาญตุ๊เจ้า เพราะตุ๊เจ้ามาบิณฑบาตก็เลยเอาดอกไม้แห้งเนี่ยก่อ เอาไปใส่บาตรตุ๊เจ้า ศรัทธาญาติโยม กรรมมันเตื้องจาติ ได้ผัวเฒ่า ได้ปู่ชูโชคหั้น เนี่ย ถ้าใผสร้างกรรมไว้ มันกรรมนิดกรรมหน่อย มันติดต๋ามเฮานะ ศรัทธาญาติโยม เนี่ย อาตมาภาพว่านางอมิตตาได้ผัวเฒ่า เพราะเอาดอกไปตานตุ๊เจ้า เอาดอกไม้เหี่ยวไม้แห้งไปตานตุ๊เจ้านะ ใผจะมาดอกไม้เหี่ยวไม้แห้งไปตานตุ๊เจ้านะ ต้องเอาดอกไม้สดเนอะ เนี่ย ศรัทธาญาติโยม เออ แล้วก็คนใดตานดอกไม้อะหยังเนี่ย ศรัทธาจะเป๋นคนงามคนดีนะ เนี่ย อย่างหลายผู้หลายคนหน้าต๋าแจ่มใส เนี่ย ก็ถ้าดอกไม้แห้งไปตานตุ๊เจ้าเนี่ย กรรมต๋ามมาจะได้ผัวเฒ่า ศรัทธาญาติโยมเนาะ ส่วนชาลีกัณหานะ ศรัทธาญาติโยม นี่หยังโดนปู่ชูโชคเอาไม้เฆี่ยนไม้ตี๋ละ กรรมต๋ามมา ศรัทธาญาติโยม กรรมมันตวยเฮา เมื่อสมัยครั้งนึ่ง ศรัทธาญาติโยม ปู่ชูโชคนั้นเป๋นควายอะ เกิดมาเป๋นควาย กรรมมัน ชาลีกัณหาเนี่ยก็เกิดเป๋นจาวไฮ่จาวนา ป้อแม่ใจ๊ไปไถนา ควายเฒ่าไปไถนา ชาลีกัณหาก็ว่าเลี้ยวขวาเลี้ยวซ้าย ควายก็อิดก็เหนื่อย บ่ได้กิ๋นหญ้า เอาไม้เฆี่ยน ศรัทธาญาติโยม ไม้เฆี่ยนจ๋นเลือด จ๋นควายนั้นน่ะ เลือดฮะ เลือดห้าม ศรัทธาญาติโยมตังหลาย เอาไม้เฆี่ยนเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ ด้วยก๋านผูกพยาบาทของควายเฒ่าเนี่ย บอกว่าเกิดมาชาตินึ่งชาติใดก็ต๋าม จะกี่ชาติก็ต๋าม เฮาขอได้เฆี่ยนไอ้ละอ่อนสองตั๋วนี้เน่อ ศรัทธาญาติโยม ควายเฒ่านั้นต๋าย ต๋ายปุ๊บได้เกิดไปเป๋นปู่ชูโชค ศรัทธาญาติโยม ได้เกิดไปเป๋นชูโชคอะ ปู่ชูโชคก็เลยไปเซาะขอชาลีกัณหาตี้พระเวสสันดรมาเนี่ย เนี่ย มันจับกั๋นนะ บาปกรรมนะ ศรัทธา บาปเล็กน้อยน่ะ เนี่ย มันก็เป๋นบาปตี้ยาว อันนี้ได้ติดต๋ามต๋ามตั๋วเฮาได้ เนี่ย ศรัทธาญาติโยม สุดท้ายก็เวสสันดรก็มอบชาลีกัณหา โชคก็เอาไม้เฆี่ยนต่อหน้าต่อต๋า ต่อหน้าต่อต๋าป้อเปิ้น ชาลีกัณหาก็ฮ้อย ศรัทธา จ๋นเลือดฮาบเลือดฮาบ เนี่ย ศรัทธาญาติโยม อันเนี้ย นี่หยังชูโชคได้ไปเฆี่ยนไปตี๋ชาลีกัณหา ซึ่งเป๋นลูกพระเจ้าอยู่หัว เพราะกรรมตี้ได้ทำไว้จาติปางก่อน ศรัทธาญาติโยม เอาละ อาตมาภาพได้อู้ได้จ๋า ได้สรุปเนื้อธรรมหื้อศรัทธาญาติโยมแล้วเนาะ อี่ป้ออี่แม่ ปี้น้องศรัทธาต้านผู้ฟัง ขณะนี้เวลาตี 5:41 นาที ก็ใจ๊เวลาแหม 10 กว่านาทีนี่ ได้อู้ได้จ๋าศรัทธาญาติโยม ใผจะโทรหาอาตมาภาพโทรได้เน่อ วันนี้อาตมาภาพบ่ได้อยู่เนาะ ก็ใผจะโทรมาอู้จ๋าอาตมาภาพเจิญเน่อ 082 885 7225 082 885 7225 อ้าว สายแรกเป๋นใผ 105 เจริญปอน นมัสก๋านเจ้าพระครู แม่พรสันก๋ำแปง เจ้า โอ้ ฟังอยู่หั้นน่ะ แม่พรสันก๋ำแปง ฟังอยู่เจ้าเหรอ แต่ว่าเน้นนักเหรอ เจ้าเน้นนักนะ อนุโมทนาเน่อ เจ้า เจ้า จะไปลำปางนะ เออ จะไปลำปางปู๊น วันตี้ 27 เดือนหน้าก่อนเน่อ เปิ้นจะถ่ายทอดกั๋นอะ เออ เจริญปอน สายต่อไป เจริญปอน โอ้ คนน้อย คนน้อย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่เพ็ญคนสู้ชีวิต เออ ประจ๋ำ แม่เพ็ญคนสู้ชีวิต แม่เพ็ญฟังแล้วเป๋นจะใด ท่าช้าง โอ้ คาถาดีเนาะ พ่อแม่ข้าพเจ้าละ นะ ท่านพระครู อนุโมทนาเน่อ เออ ทำดีหื้อป้อหื้อแม่แล้วเด้อ เออ บุญรักษา สายต่อไป เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุขเกี้ยว ศิลปพร สิทธิ์เตี้ย บ้านโฮ่ง ละปูนเด้อ ได้ไหว้พระฟังธรรมกับท่านพระครูตั้งเมื่อแต่เจ๊ามาแล้วเด้อเจ้า เจริญปอน โอ้ เนาะ สายใต้เฮานี่นะท่านพระครู เปิ้นฟังกั๋นนะ เข้าทุกหลังคาเด้อเจ้า เออ บุญรักษา เน่อ เจ้า กราบไหว้สาเด้อท่านพระครูเจ้า สาธุ สาธุเจ้า เจริญปอน แม่สุขแก้ว สีเตี้ย เจริญปอน นมัสการครับ ตัวแทนคนพิการครับ น้องกบครับ น้องกบ น้องกบแม่ริมเนาะ แม่ริมครับ แม่ริม แม่ริมเนาะ วันนี้จะเดินทางขอปอนอันพระอาจารย์นะครับ เดินทางไปเชียงดาว ขอให้ได้ ครับ ได้นักๆ เน่อ ครับผม ครับผม บุญรักษาน้องกบ ครับ เจริญปอน เจริญปอน แม่ ครับ ไหว้สาครับท่าน ป้อบุญธรรม ครับผม บุญธรรม บุญธรรม อยู่ดีมีสุขนะป้อเน่อ โป่งหนอง ครับ ไหว้สาครับ บุญรักษาเน่อ ตึงหมดเน่อ ครับ จ้ะ กำนี่ตึงปู๊นเนาะ เออ มันตึงบ่ปู๊น มันตึงตวยไปหั้นน่ะ ตวย เนาะ แถวจ๋นป้ายเนาะ น่ากะ นะ บุญรักษาเน่อป้อเน่อ ครับ เจริญปอน สายต่อไป เจริญปอน เจ้า ท่านพระครู แม่บัวพัด ฟังวิทยุเมื่อเช้านี้ น้องโซ่ใส่หุ้มท่านพระครูเจ้า เออ โซ่แซ่บได้ฟัง ฟังตังเฟซตังไลน์ก่ะ เอาตรงโทรศัพท์เจ้า เออ ดีเนาะ ฟังเป๋นจะใดแม่ ฟังธรรมก็ม่วนดี อัน นะ เจ้าจ๋าก็ม่วนเนาะ ก๋านนะ นี่ก๋านก็ม่วนแต๊ จ๋าก็ เออ บุญรักษาแม่เน่อ เอาละ ก็จ๋านะเจ้า จ้ะ ฝนตกก่อเจ้า บ่ตก บ่ตก เอื้อนแล้ว มาเอา บ่ตกไหมอะ บ่ตกแล้ว ดีแล้ว ถ้ามันตกเนาะ เออ นะ สายต่อไป เจริญปอน แม่บัวพัดฝาง เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร ว่าจะใด เจ้า ฟังตั้งท่านพระครูแต่เจ๊าแล้วเน่อ เออ ชัดเจนดีเจ้า บุญรักษา วันนั้นก็ไปเจอ ก็ไปยืนต้านน้ำแม่ของหั้นน่ะ จ๊ะ ไปยืนแอ่วตรงนั้นน่ะ ไปแวะผ่อ มันบ่ได้วันนั้นนี่ เออ เอ๊ะ ก่อนวันศีลก่ะ จ๊ะ บุญรักษาแม่ศรีทรเน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป กระจาย กระจาย ชวนพิรมจิต เฮียชวน เจริญปอน ไหว้สาเจ้า ท่านพระครู จากเวียงป่าเป้าเจ้า เออ แม่นิด แม่นิด เจ้า แม่นิด บุญรักษา โป่งหนอง บุญรักษาเน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า อนุโมทนาสาธุ เจริญปอน สายต่อไป เจริญปอน โอ้ สายหนัก เจริญปอน สาธุเจ้า แม่ศรีวิไล แม่ฟังอยู่ เจ้า เออ แม่ศรีวิไล เดือน 11 เจ้า บุญรักษาเน่อ เจ้า ฟังดู โอ้ ธรรมดีเนาะเนี่ย เจ้า บุญรักษาแม่เน่อ เจ้า สาธุเจ้า เจริญปอน สายต่อไป โอ้ คนฟังนะ เจริญปอน ไหว้สาเจ้า ดานุภา จังหวัดน่านเจ้า โอ้ โยมคณุภา ตื่นแล้วอี้ เจ้า นมัสการครับพระอาจารย์ อ๋อ ตื่นทั้งสองแล้วเนาะ ตื่นเช้า เจ้าค่ะ วันนี้ไปไหน คณุภา อ๋อ วันนี้บ่ไปไหนเจ้า ฝนตกมา โอ้ รักษาสุขภาพ น้ำท่วมก่อ ท่วมเจ้า โอ้ เอาบุญจ้วย เอาบุญจ้วยเน่อ เจ้า ส่ง เจ้า เจ้า อาจารย์จ้วยเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน โอ้ คณุภา ธนกร น้ำท่วม เจริญปอน สาธุครู ป้ออนันต์ สาธุฟังเน่อ ป้ออนันต์ ป้ออนันต์ ครับ ครับ ป้ออนันต์ น้ำท่วมก่อ ฮะ น้ำท่วมก่อบ้านก่อ น้ำท่วมบ้าน โอ้ น่ะ บ้านนี่ โอ้ ท่วมบ้านใก้ๆ เนี่ย โอ้ เอาใจ๋จ้วยเน่อ ครับผม บุญรักษาป้ออนันต์ ลดลงละ ฮะ ว่าจะ ไหว้สาครับผม เจริญปอน ป้ออนันต์ เจริญปอน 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 เจ้า แม่หยัง แม่คำอยู่บ้านตาโทกเจ้า แม่คำ บ้านลำปางไปเจ้า แม่คำอยู่วัดตาโทก ลำปาง เจ้า โอ้ย แม่เต็มอกเต็มใจ๋เนาะ ฮะ เสียดายแม่บ่อยู่ตวย ตาโทก ลำปาง คิดถึงอยู่ เต็มอก เจ้า เต็มใจ๋กั๋นแม่อย่างใดแม่คำ โอ้ย แม่เต็มอกเต็มใจ๋ว่า โอ้ย คนไหนตี้เยียะกับป้อกับแม่อย่างอั้น อุ๊ย วันนี้เนาะ แม่ ฟังแล้วเป๋นจาใดอ่ะแม่ โอ้ย เต็มอกเต็มใจ๋แม่ก็ โอ้ย เยียะหยังก็จะได้สั่งสอนลูกหลานเนาะ จะได้บอกหื้อคนอื่นตวยพ่องว่าทำกับป้อกับแม่จาใดนะ น่า กะ จะได้อย่างอี้นะ โอ้ แม่ก็ โอ้ย ปลื้มใจ๋เนาะ เออ ปลื้มใจ๋ ข้าฟังวันติ๊ด อาตมาจะไปวัดบรรพตสถิตวันตี้ 27 เดือนหน้านะ ไปเตศน์ธรรมนะแม่เน่อ ใผมีโอกาสก็ไปเน่อ เจ้า เจ้า แม่จะไปแอ่วหาเน่อ จวนเตียนก่อนเน่อ เออ ฟัง ถามท่านมหาสมชาติเน่อ อาตมาจะไปเตศน์วันใดเน่อ กี่ข้างในแล้ว เจ้า เจริญปอน เอิ้นเน่อ โอ้ นี่แม่คำตาโทกเอ้ยเน่อ เจ้า เจริญปอน เจริญปอน สายต่อไป จักกระจาย ไหว้สาครับท่านพระครู ป้อหยัง ป้อหนานประเสริฐ บ้านนาแดงน้อย จากบ้านนาคนเก่าครับ เออ ป้อหนานประเสริฐ ประเสริฐ น้ำท่วมก่อ บ้านบ่ท่วมครับ นาน้อยนะ น้ำจากตั๋วจังหวัดแต่ท่วมครับ โอ้ เอาใจ๋จ้วยปี้น้องน่านเฮาเน่อ ครับเนาะ เอาเฟซเขาก็จ้วยขนาดนักแล้วครับ บริจาคกั๋นไปครับ บุญรักษาป้อหนานประเสริฐเน่อ ครับ ก๋ำลังใจ๋พระครูครับ ขอครูอยู่ดีมีสุขนะครับเน่อ เออ เป๋นหลวงปู่ใสแก่ปอออกนะครับ ไว้ฮักษาฝากดีเน่อตุ๊ลุง เออ เจริญปอน เจริญปอน สายต่อไป สายสุดท้ายเน่อ เจริญปอน ครับ ไหว้สาครับ ป้อสุโทนแม่จ๋องนะครับ โอ้ ป้อสุโทน ป้อสุโทนว่าจาใด โอ้ ฟังวันธรรมวันนี้ม่วนอกม่วนใจ๋ มีสาระดีครับ ฮะ โอ้ ป้อสุโทนติดต๋ามตลอดเนาะ ครับ ติดต๋ามตลอด เตื้อก็โทรมาตามครับท่าน เออ ฟังอาตมาแล้วม่วนอกม่วนใจ๋เนาะ ครับ ฟังม่วนอกม่วนใจ๋ดี เอ้ย ติดต๋ามติ๊กติ๊ก บอกเขาติดต๋ามแล้วรายก๋านวันติ๊ดนี่เน่อ ครับ บุญรักษาป้อสุโทนเน่อ ครับผม บุญรักษา เอ้า ศรัทธาญาติโยม เวลาจะหมดแล้ว เอ้า เจริญปอน นมัสการครับ โอ้ อันนี้ใผ หลวงพ่อปาโมกข์ครับ อ๋อ หลวงพ่อ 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 ฟังเนาะ ครับ ฟังอยู่ครับ เออ ฟังแล้วเข้าใจ๋เนาะ คลื่นมันแรงอาจารย์ คลื่นมันแรงของอาจารย์ไม่รู้ที่ไหน บ่ฮู้เน่อ อันนี้ตังสถานีแป๋งหื้อ มันไม่ชัดอะ เออ มันจะต้องตังสถานีไปแก้ไขเนาะ ผมค่อย ครับ เก่งเนาะ ขอบคุณนะครับ เจริญปอน สาย อ๋อ จบแล้วเน่อ คนนี้นะ เจริญปอน ไหว้สาเจ้าอาจารย์ แม่หยัง แม่บัวผิน บ้านแฮด จังหวัดน่านเจ้า โอ้ แม่บุญศรีกะ แม่บัวผิน แม่บัวผิน โอ้ แม่อยู่บ้านหยัง เจ้า บ้านแฮด อำเภอภูเพียง จังหวัดน่านเจ้า โอ้ ภูเพียงโน่น อ๋อ ภูเพียง แม่ฟังเมินแล้วกะ เจ้า ฟังเมินแล้ว นี่เต็กแล้วเจ้า มาติดสุดท้าย เออ แม่ฟังแล้วเป๋นจาใด โอ้ย ม่วนอกม่วนใจ๋ดี บุญรักษาแม่เน่อ เจ้า เน่อ อนุโมทนาเน่อ ติดหน้าปากกั๋นใหม่นะแม่เน่อ เจ้า เจ้า เจริญปอน อ้อ จบ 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 ศรัทธาญาติโยม อาจ๋ารย์วรรณชัยเปิ้นมานั่งรอละหั้น แล้วเดี๋ยวไอ้เจเจก็จะตัดอาตมาละฮะ อาจ๋ารย์กระจาย พอละเน่อ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ เอา มาเอาเถอะ เอา อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพขอนำรายก๋านมรดกธรรมกำเมืองธรรมะยามเจ๊า จากอี่ป้ออี่แม่ไปก่อน ความจริงใจ๋จริงก็บ่อยากจากไป แต่เฮาก็ต้องมีภาระนะ ศรัทธาญาติโยมเนาะ อนุโมทนากับแม่พรสำกำแปง แม่เพ็ญต้าจ้าง แม่สุแก้วศรีเตี้ย ไอ้กบ แม่เดียน ป้อบุญธรรมโป่งหนอง แม่บุพัดฝาง แม่ศรีทร แม่คอง แม่นิดโป่งหนอง แม่ศรีวิไล ดอยสะเก็ด ตลอดเถิงโยมคณุภา โยมธนากร และก็ป้ออานันต์ จังหวัดน่าน แม่คำต้าโต้ก ลำปาง แม่บัวพิน อำเภอภูเพียง และก็ลุงสุโทน ลี้ และก็ป้อหนานประเสริฐ และก็หลวงพ่อ เจียงดาว ศรัทธาญาติโยม ปี้น้องน่านก็โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ อาตมาภาพก็หื้อก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้จังหวัดน่านเน่อ โยมคณุภา โยมธนกรเน่อ ส่งก๋ำลังใจ๋ไปหื้อ ขอหื้อบุญก๊ำบุญจูหื้อคลาดแคล้วและปลอดภัยเน่อ กึ๊ดอะหยังปรารถนาสิ่งใดก็หื้อสมความมุ่งมาดปรารถนากั๋นกู้ผู้กู้คน ต๋ามลำผู้ฟังของอาตมา ปะกั๋นใหม่ศรัทธาญาติโยม ในรายก๋านมรดกธรรมกำเมืองของวันอาทิตย์หน้าเน่อศรัทธาญาติโยม อาตมาภาพ เมื่ออี่ป้ออี่แม่ฟัง อาตมาภาพก็จะสรรมาอู้มาจ๋ามาเตสน์เตสนา หื้อศรัทธาญาติโยมได้สดับฮับฟังต่อไป ท้ายตี้สุดนี้ก็ขอบุญกุศลจุ่งมาเป๋นเกราะแก้วไขกำ มาปกอำสัมภวิสายังต๋นตั๋วของคณะศรัทธาญาติโยมต้านผู้ฟังกู้คู่กู้คน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต อันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง